ညာချမ်းလေးပါရှင်ဖြိုးတစီ channel မှာကြိုဆိုပါရယ်ဒီနေ့ညတင်ဆက်ပေးမယ့်ဇာတ်လမ်းကတော့6ဆားပွဲရာပရာလောကဇာတ်လမ်းတွေထဲကတစ်ခုဖြစ်တဲ့ဝိညာဉ်ခေါ်တော်ရွာဆိုတဲ့ဇာတ်လမ်းကိုတင်ဆက်ပေးသွားမှာပဲဖြစ်ပါတယ်ကျွန်မ channel လေးမှာအသစ်သစ်တွေတင်နိုင်အမြင်နှားစင်နိုင်မှုအတွက်လည်းကျွန်မရဲ့ channel လေးကိုအားရ subscribe လေးလုပ်ပေးထားကြပါအောင်နော်ဇလန်းလေးကဒီလိုပါကျိုးပင်ရွာလေးကရွှေဘုခရိုင်မြို့နယ်တွင်းမှာတည်ရှိနေရွာငယ်လေးတစ်ရွာပါမြို့နယ်လမ်းဝေးလာတဲ့အထွတ်ဘမ်းမဆက်တဲ့ရေအနေနဲ့သွားလာရခက်ခဲလွန်းလာပါတယ်ခြေလက်ဆေးပေးကမ်းမရှိစာသင်ကမ်းလည်းမရှိတာကြောင့်ရွာမှာရှိတဲ့လူမှုဖွံ့ဖြိုးတိုးတက်မှုဆိုတာကတော့ဗလာနက်ထီဖြစ်နေပါတယ်ဒီလိုရွာငယ်လေးမှာအခုတလောလူအများကတစုံတစ်ခုဖြစ်လာမိကိုကြိုသိနေသလိုနဲ့စိုးရိမ်ထိန်လန့်စွာရှိနေကြပါတယ်။ဒီလိုဖြစ်ရတဲ့အကြောင်းကလည်းဂျွာမာတည်ဆုံးသွားတဲ့ဘာဦးရဲ့ဇနီးကိုဝင်းသည်မီအေးပုံနဲ့တနည်းတစ်ပုံပတ်သက်နေမယ်ဆိုတာကိုယုံကြည်နေကြပါတယ်။မယုံကြည်လို့လည်းမရပါဘူး။သူတို့ရှေ့မှာဖြစ်ပျက်ခဲ့တဲ့အကြောင်းအရာတွေကစကားဝိုင်းမှာဆက်ဆက်မိလို့ပြန်ပြောပြရင်တော့မှတသိန်းတစ်ပြန်ပြန်ထလာအောင်ပင်ကျောက်စီရခေါင်းနေပါတယ်အခုလဲအချိန်အဖြစ်နေဝင်သွားလို့ညနေ6နာရီခန့်ရှိနေပါပြီဒီလိုအချိန်ကမြို့ပေါ်မှာတော့အစီကားဆုံးအချိန်လို့ဆိုရပါမယ်တောရွာမှာတော့လူသွားလူလာပြက်ပြီးအမောင်ရိတ်တို့ကြီးစိုးနေတဲ့အချိန်လို့ပြောရပါမယ်ဒီလိုအချိန်မျိုးမှာမှလူနှစ်ဦးကရွာပြင်ရှိလယ်ကွင်းတွေကိုဖြတ်ကျော်လာပြီးရွာဝင်လမ်းမပေါ်ရောက်ဖို့အတွက်ခတ်တုတ်တုတ်ခြေလမ်းတွေနဲ့အဲ့နိုင်တံမီရဲ့အလင်းရောင်ကိုအသုံးပြုပြီးတော့လှမ်းလာနေကြပါတယ်။ဟက်ကောင်တိုင်းရင်မမြင်လာပါဟ။ကြုံလဲရှောက်နေတာပဲဗာလေးဟာ။ခြေနောက်တွေလည်းညောင်းလာပြီ။လှမ်းတော့မလှမ်းချင်တော့ဘူး။ငါလူကြီးတောင်မှရှောက်နိုင်သေးတာ။မင်းကလူငယ်ဖြစ်ပြီးတော့တဲနုတကို။မမြင်လျှောက်ဒီလေခွင်းနေကျော်မှာရွာပြင်တင်းချိုင်းကိုဖျက်ပြန်ရမှာ။တိုင်းရင်လဲငကိုရင်းကကြောက်ပါတယ်ဆိုမှဗာလေးရဲ့ပြောစကားတွေကြောင့်သပင်မွေးများပင်ထောင်တက်မတက်ဖြစ်သွားပါတော့တယ်။အဲ့အကြောင်းပါလေးကိုပြောတယ်။အ내ကြမှာစောစောထပြီးတော့ဒီအကျွေးတွေတောင်းလဲရနေတာပဲဟောက်ကိုအချိန်မရှိမှရွာကထက်လာတော့အခုပြန်တော့မိုးချုပ်တာပေါ့ဟာဟိုဘက်ရွာကဖိုးအောင်ကအ내အစောကိုမြို့တက်ပါလေဒါကြောင့်သွားရတာပေါ့သူတို့နှစ်ဦးစကားတပြောပြောနဲ့ရှောက်လာကြရာရွာပြင်တင်းချိုင်းဆက်ကိုရောက်လာပါတော့တယ်။ဒါရင်ကမျိုးလုံးကိုစုံမိပြီးတော့ပါလေးရဲ့လက်မောင်းတစ်ဖက်ကိုခတ်တင်းနဲ့ဆုပ်ကိုင်ပြီးတော့ရှောက်လာပါတယ်။မျိုးလုံးကိုမိပြီးတော့လမ်းလျှောက်နေတာကြောင့်ပါလေးရဲ့ဖက်နှက်ကိုတက်နေမိပြီးပြတ်သွားပါတော့တယ်။အာဟဲ့ကောင်။အဖက်နှက်ကိုဘာလို့တက်နေလဲ။ကျုပ်ကြောက်လို့ဒီကောင်နဲ့တော့ညလုံးမိတ်ပြီးတော့ရှောင်းမတော့ဘလို့ခရီးတွေမလဲ။မြ мян ရှောက်။အဲ့ချိန်မှာပဲခွဲဦးတန်လေးကိုကြားလိုက်ရပါတော့တယ်။ပါလေး။ခွဲဦးတန်ကြီးကြားလား။ကျုပ်ကြောက်လာပြီဗျာ။လာပါ။နောက်ကြောင်းပြန်လဲရအောင်။အာမင်းကလည်းကွာ။ရွာနာပဲရောက်ခဲ့နေပြီ။လာပါ။တဖြည်းဖြည်းနဲ့နောင်နာစီကနေခြေတံကြားလိုက်ရပြီးတော့မိနေတဲ့နည်းမိုင်းနှန်းကဘာလေးနဲ့တာရင်တို့ရဲ့နှာခေါင်းကိုထောင်းနဲ့တိုးဝင်လာတာကြောင့်နောက်ကိုပြိုင်လူလှည့်ကြည့်လိုက်တဲ့အခါမှာတော့မိမတယောက်ကမှောင်ရည်ထဲမှာသပင်ဖားလာချပြီးတော့သူတို့နှစ်ဦးရဲ့အနီးကိုလျှောက်လာပါတော့တယ်အနီးရောက်ခါမှာကြီးလိုက်ကြတဲ့အခါမှာလွန်ခဲကတလားခန်းကရွာမှာမိမဖွားနိုင်ပဲနဲ့တည်ဆုံသွားတဲ့ကိုဝင်းတဲ့အေးပုံဖြစ်နေတာကိုတွေးလိုက်ကြရတဲ့အခါမှာတာရင်နဲ့ဘာရေးတို့လည်းပစိုးတွေမြင်ကြကြသည်ကိုဂယူမဆိုင်နိုင်ပဲနဲ့ရွာကိုခြေကုံတော့ပြီးတော့ပြေးကြပါတော့တယ်။လမ်းတစ်လျှောက်သူတို့ရဲ့နောက်မှာကြီးတန်းကြီးကလည်းထောက်လျှောက်လိုက်လာပြီးတော့ရွာဦးကျောင်းအတွင်းကိုဝင်ပြေးမှသာကျောင်းမဖွဲကြီးတန်းကြီးနဲ့အေးပုံရဲ့ဝိညာဉ်ဟာလည်းရုတ်တရက်ပြောက်ွယ်သွားပါတော့တယ်။အရှင်ဖေဟာတပည့်တော်တို့ကိုကယ်ပါအောင်ဖေဟာဟဲ့ကပ္ပယာကြီးကျောင်းအောက်ကဘသူတွေလဲသွားကြည့်စမ်းတင်းမဖေဟာကပ္ပယာကြီးလည်းဆရာတော်မိန်တော်ကြောင့်ရှင်နေစီမိအိမ်လေးကိုဆွဲပြီးတော့ကျောင်းအောင်ကိုဆင်ကြီးတဲ့အခါမှာဘာလေးနဲ့တာရင်တို့ကိုတကိုယ်လုံးတုံရင်နေတာကိုတွေးလိုက်ရပါတော့တယ်ဟဲ့တာရင်နဲ့ဘာအေးပါလားဘလို့ဖြစ်လာကြတာလဲဘောင်မီတို့လေးတွေနဲ့အယောက်လုံးလဲချွေးတွေကဆွဲလို့ပါလားကပ္ပယာကြီးကျုပ်တို့ကျောင်းမော်ရောက်မှပြောပြမယ်ကဲဒါဖြစ်လာလားကျောင်းမော်ကိုရောက်တဲ့အခါမှာတော့ဘာအေးနဲ့တာရင်တို့ဟာအလွန်ကြောက်လန့်နေပါတယ်ပြီးတော့လဲတကိုယ်လုံးကတုံရင်နေတဲ့အတွက်ဆရာတော်ကဖျားခန်းကနေပြည့်ရည်ကိုတိုင်တိုင်မှာကျောက်စိတ်တွေပြပြောက်သွားပါတော့တယ်။
เฮ้ยน้าดอตัวเราจองได้แค่ยาเดียวจองยาดีกว่าเสียเราก็ชอบไล่จ้าบาร์ดเลยเอ้ยน้าบาร์ไม่เพียไม่ดอรู้มาจองนู้นเสียเราจองเนี่ยเหมือนมีมาซ้ำไล่หลาดเราบาร์เพียเฮ้ยตายยังนู้ยยังนู้นหากันเลยห้องมาเขาเย็นละมาเพียแต่ไปดอรู้เสียเราเพียก็ไม่เล่นไว้บาร์เพียเสียเราเลยตัวเราก็จีบีรอช่วยแต่เดือดเชื่อเนี่ยลองจองแล้วหนีดีกว่าด้วยรอแล้วก็หนีเดือดลงจีนที่เราไม่ไล่บาร์ดเลยเอ้ย ที่ได้ทำมาเนาะแต่ก็มาที่เอฟของเดียวมาจุ่มมันลบเช่นนี้แกแกถ้าการู้เลยกูรอเอ็มมาเปลี่ยนใจเนาะที่นี่เราจังหวะแบบอะไรจ้าเข้าไปละที่มาเปล่าเสียรอเลยไม่มาบีละเนี่ยแต่ยังมาบีรอจังหวะมาเสียงยันจวนในบ้านเลยที่รู้เนี่ยมันได้ยาวดอจะเป็นเดียวเราพาลีเราจงเงียดเดียวจังกูหัวหน้าจะสุดที่น่าจะสุดเนี่ยพี่นี่จะบ้านเลยที่ได้ทำมาเนาะที่ยาลีมา จริงก็รู้ไปที่นั่นเสียดกูพี่ลาเอาหน้ามากูแต่ยาลงอ่ะโซ่ได้ที่ไหนชี้หนีจ้าบาร์เลยพ่อจังเลยส่วนยิ่งที่เอ๋บอกวิญญาณไล่แขยาบีรอจะมีมาเบ้ช่วงกันท่านได้เดินมองนี่เดียวท่านไม่บอกอะไรเลยจ้าบีรอเตะส่งตัวจริงจังเพียบบาร์เลยกูทุจริตละก็วิญญาณไล่แขยาเรื่อยๆก็พามาพี่ไปเมลูช่วงนี้มาชี้เลยชาดูการอเช่นนี้ไงด้วยมาอันนี้เด็กกูมาเอาเด็กกูเนี่ยจงยาบีรอ จะไม่เป็นเตี้ยส่งตัวเดียวจ้าวเพียบบาร์เลยถ้าจะไม่ชาวมาชี้เนี่ยเดือดดูเลยก็เจ้าอย่างนาบีรอที่จะขาดเลยประตูอันแรกเพียงแค่หูดอส่วนใหญ่เนี่ยจีโซ่ในบาร์เลยที่เราจะเป็นตัวจะเป็นอะไรอ่ะปูหลงจ้าบีรอไม่ยอมเนี่ยใช่ไหมเบ้ชาวเป็นสีเจ้ากางดอก็เป็นจีเอเอาเดินสีดอแต่ยังไงเลยสิโก้ไปกับหลงปูเลยเพราะว่าพ่อของสีเดพอตัวจีเดียวยาวลาบาร์เลย พอตัวใหญ่ตายก็ว่าไว้ในเส้นสีบาร์เลยยันหน้ากันเลยเปลี่ยนสีบีรอเมียตัวพ่อเลยจังเลยใส่ดีเก่งเว็บบีรอยังยังเลยใส่ดีพี่บอใส่ได้เนี่ยอุบลเดียวไปเส้นเดียวพี่บาร์เลยเพราะยังยังเนาะพอตัวใหญ่ตัวเบี้ยอาโก้จริงจังก้าวหน้าบาร์เลยพอตัวจีเลยเสียบอโก้แล้วจะลาบีรอไอ้เรื่องอาบุตรเจ้าเย็บบุเลโก้ทบีรอแต่งงมีอาตาลายบีอาหมอพี่ในบาร์เลยไอ้น้ามา เอ็งเอาไหมเอ็งเป็นอาศัยไปดีกว่าชูบีรอยังล้มส่งไม่บีกูน้องกูป้อนในบ้านเลยพอดีไปเยี่ยมยาลาลาเน่พอตัวจีเอ็งใส่ดีฮาเล่แต่มารีซ่าอาโดเน่แต่เธอจะลาเนี่ยชีบ้านเลยดีใช่ไหมเป้ตัวเอ็งนักข่าวเริงโก้หนูไม่แน่เน่ทั้งยังแน่โน่ย้อนไปบีรอเวลาลาเจ้าเอ็งน่าดูจะเน่เด้ยังคงนับว่ากูอับปอกูจนแต่ตัวเด็ดที่เป็นเจริญบีดีเนี่ยเอ็งยังในเมียนาเน่เพียงอย่างแต่ลาบาร์โดเน่ พี่รอมยังลงอกพื้นจีไรดอช่วงเว้นซี่โยนามาจะไปพาลาชาชาเรไม่มาเดียวเนี่ยแทนลีดาโก้กันทาร์เรียวจ่าเดียวโรกาอีจีเกตุยังยืนดีดอมยังลงดูเน่มันนี่ใช่สวาจีนีบาร์เลยที่ว่ากูพาลาเลิกด่าเลยหายาแล้วกูกูจะเชื่อเปียโนะตัวที่ยังขามาพูดตัวจีเลยอ่ะเบี้ยวไม่เปียเพนเน่เปียโยไรบาร์เลยมาลูอ่ะเจ้าสยายเนี่ยเบี้ยวส่งเนี่ยตัวกูที่นั่นรูปร่างโลกาตาเรกาอ่ะไม่เปียโยใหญ่ละ เส้นตาบีรอเปลี่ยวจ้าเซ่งานในเย็นนี้โน่ที่ยามามาเปลี่ยวเนี่ยกับบ้ามีบ่มาลองเปลี่ยวตัวเลยไหมพอตัวจีเลยเอ้ยรู้เปลี่ยวไรดอฮ่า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 พอตัวมันจะเข้ากันมั้ยที่ว่ากันอารมณ์ไปเนี่ยนี่ว่าได้รางวัลรู้ยามละเส้นที่เซ่เอ้ยรู้เปลี่ยวไปดอแต่ยังมากระทำฮ่าในยีนีบาร์เลยเด้ไม่สั่งเลยอากาศต้นหาลูกก็กำเปลี่ยวนี่ละกูอากูไหนบ่มาเปลี่ยวเนี่ยอาจีที่แตงกูไปน่าท้องจีเซ่ พอตัวจีกันเลยไอ้เรื่องอาจีจีก็ทบีที่ไล่เด็กเข้ามาดอถูกมาเก้าสัวเรียนนาซีกันเลยแม่นั่นจะเป็นเด็กตัวเดียวจะเส้นลาบีดอน่ารักกว่านั่นเนี่ยไปบีดอปูรังซาเอาให้จับบาร์ดเลยปูไล่จ้าน่าไล่จ้าโดนบาร์ดจีจีก็มันที่บ้านเนาะนี่น้องรู้ไม่ใช่หรือกะรู้บ้างท่านารู้ยังมาเนี่ยก็ไม่ใช่บุที่ว่าซีโยกันเลยกูเพียจ้าเนี่ยพอตัวจีกันเลยแล้วเว้ยยังไล่จ้าเนี่ยมีเนี่ยแต่เอ๋บงเนี่ย ท่านมาหมดนี้โดยเอวเนี่ยนี่ก็เจ้ายังไหวเปล่าเกิดตาจ้าบาร์ดเลยดีใช่ไหมเบ้เจ้าเป็นยาเลยด้วยมานี่ขมากเลยสามีรอมาเจ้าตลาดเลยหรือเดียวกันพอสุดดอกจีชีเดียเซียนี่กูเจ้าลาเกบาร์เลยเฮ้ยบางยี่ขนาดเราเอ๋กูอ๋อพอสุดดอกจีจะพาบาร์ละใกล้สั่งชีโรลาเปล่าเอ๋กูไม่น่ารู้กูเขาบอกกันยันนู่นเรื่อยๆนะรถทับีรอเอาเงินที่กูขนาดลาเกบาร์เขาเก็บกันยัง อาจารย์หลายเลยทดูเลยพอตัวจีก็เพิ่งขอรายได้จ้าเสียบอกกูจะตามไปด้วย
Kẻ thành quá, mẹ mỏ là đấy mà lá. Chọ, thì đấy ngay gì của tao chứ. Mẹ đoạt thu ra sẽ là mẹ mong phố ấy. Hả? Phố thu đồ gì cả? Cháu này mì của nó tin đi bà lá. Em ổn xe à bê. Ê, lùi bèo lại đó. Phố thu đồ gì cả nè. Em mẹ lấy tí yêu nè. Em ổn xe à mà hộp bà vừa quá. Thả rì gà. Cô sẽ gửi lấy chế nhu yên. Phía này nè, nhà rì bà. Mà cháu nào phố ấy lê. Phố thu đồ gì cả mì đè. Phố thi cháu dì bù lê gồ lên yêu bì. Đang ngồi nàng ngồi mía tao lấy đèn khám mà đó. Tôi hãy khai nàng ngồi mà thân này để chơi đi lè. Để phía phía đây tòa bì đó. Em mía này là sơ mù gồ giá lại từ lù. Mìu mì mà tì để khó át đầm mù lè. Tôi hãy khai nàng ngồi bà mà phía là tí hù. Khai xa lại nhà bà đó đấy. Ê nào phố tù đó chì gà nì. Phố ế gồ chì bì đó. Chô bình nhòa mà. Để đất lọ phía bò nì để cháu nhà lì nè bà tà bì đó. Mì mía này khám mà đó. Phố ế lè. Tù đô nhà nè bà tà đè cháu nhà lì gồ. Để lông mà chèm bèo bà lại bà đó đấy. Ê là bè phô tư đó chứ. Chóa mà cô quên đây ế bóng tiền bì đó. Cháu lại đẹp tầy ế. Nhà số lè. Khuế hữu thần này gà nhẹ này là bè. À cú lè mẹ nế nhá gà. Phá lý nè tài hình nô gô. Ê tầy ế mà gà lại lô. Chóa hữu cháu nè huyền bì đó mà. Sao mà lại đó đá. Chóa mà phá rì phía ông lè. Mà tí đó bà bù bìa. Ê. Chóa mà gà. Chóa hữu cháu xí lô đó tí để bèo nhà mẹ. Phô tư đó chứ gà. Bà gô số lô đá lè. Kê phô ế. Cú chê mà. Ngà mình ngồi mẹ đi xí mẹ lô mẹ đi bù. Lô xe, ngà yá ưu cháu ngà xí à rô nè, trí mạ phía mẹ. Ê đò mẹ nà rè gô lè nà rà bìa tên bì đò. Ngà nè yá rè gô bìa nà kè. Hô kè phô tư đò dì. Ê à sô khăn nà sao mà. Phô yê lè, nà rè gô bìa tên bì đò. Phô tư đò dì nè ưu, chú à rè gô bìa nguyên lạ kè bà rè. Bà, bà bìa nè quà, hô đè bà ưu. Cú yá rè mà, mẹ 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 nè bà tà đè cháu nè. Mà chá tè mà sô mẹ. Bì đò tù đô bìa nè chá rà lè xì tê đè. Thân nè tàm mông nì tê yá rà lè. Mẹ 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 ấy vui nhìn ngà nì. Chua gà đã ưu đeo gồ lại bì đò. Tà lù tì à rà rà rè. Đấy bè mẹ xì lại đà quá. Mông dì tù hà tù mù mù yu yu nè. Thái hình tàu bì đà lù. Lênh chà tì rà lì. Tì tòa rè ngà mẹ mẹ ấy bông nè. Bà xa yên lù lì. Ê hà rò mà tì bù. Chua rè ngà lù rì gà rò. Ê hì đà yên bèo nì chà rà bè. Thà tì tòa rè ngà mẹ mẹ gù. Tà tè ấp dì bông Để chú chú chê chê phía tòa bì đó. Cao lãnh dì rè gù lè bò gù ẩm hẹn tìm bì. Chóa đến gù trông xa mong tòa bà rò nè. Ấn yào tà nè. Lè bà nà nà gàng gù phiêu bì đó. Tính gù trìm gù thà bì tà nè. Tù mì mà nè bà tà tè cháu nè gù. Tà bò lè lè bèo nè chà lè lùng rì gù xì nhẹn đòa. Chóa đến gù thà lạ kè bà nè. Chóa tù bìo mì. Nhô mẹ rù sù sù xì nè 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 gù. Bà ưu gà lãnh dè tòa bì đó. Dì lô nè Chóa lên mà dì bình yên áo gồ, cháu tòa bà rô rê. Bà ưu tù rô xì là nì ra gồ, bà yên gà trời tòa bì rô. Hè nhô mía, nì nô bèo nì ra gồ khá nà yêu. Hồ mà gồ bà ưu dì, á rô xì là nì rê. Ồ ế, tù hà tù là lạ bọ. Á rô bèo nì ra gà, á mẹ nì bèo nì ra bè lì. Bà ưu lê, nhô mía rô nà gồ yêu là nà nè. Đi mà nhô mía rô, nì nô ngà bình mà cháu gồ bèo nì chà là nà. Ồ Cô bà ưu dễ, chứ mà đâu mà bèo lê. Thì gây xa gà, đôi hoa lòng ổng hòa tàu nên phía này ra bè lê. Ê, nhìn nô ế lộ chế miên mê xì ra rì bèo này yà ổng lô, đá đọ án này chà là. Cô bà ưu, đi yà mà xì nì rè lưu rì khổ lông gà, cô lô nì chà rè lưu rì chì bè. À gù hà gà, xì mình mà ế bông chào, bà thú mà rằng ổng lô gù phép mèo mà lô yế chà rò bù. À bì rò yà mà phía này ra rì Nhi nô ế lùi bèo nè yào, nhi nô mà tất tế xì lù là. Tất tế xì yó, áo yên yông mà là. Bà ưu ạch tên là yà gô chì lại đó. Phô tù đò dì đà ưu tù đô xì gô là nè đà gô, chùi lại yà bà nè. Bè gà phô tù đò lè. À khu, nhi nô yà mà chà yào nì đè, mà gàng sô hoa nè gô xì mô yông là đè, phô tù đò lù bè tì thà bà. Là bè mì nào đi ạ. Khám yà rô đi thà mà gà, chông mì mà yè chàng gô tì Bà ưu lê, đưa yà lông nè đi yào sô sô lô phía tòa bì đò. Bà tui hẹp bèo sà kà gô mà yông dì mè xì bè nè. Nì yà gà nì, chà gà nè lè trà tòa bà rò rè. Phô tù đò dì lè, bà ưu yè chò bèng gò chì bì đò. Lè rè mà yông dì chèn tù rè dì, tù rò gò rà nhông đưa yà rè khà mà. Lè khèn tà rè tà bò gò, chò tèn tì thà lè trà. Bà lô mà bèn lè mè b Nhi bù lô nhà chè, đà bóng là tiền hù đè xa xô đáy mè. À chú quay mất đè ế là đè đà bóng là yè. Mẹ nè ế xe nì đè nháu với là ông mà. À thí chè ế mò chà nì bà đè.
ข้างเงี้ยมาเลยแต่ฉันไม่รักเว้ยเลยเลี้ยงเนี่ยเว้ยเนี่ยจะคู่กูเขาว่าว่าเนี่ยยี่ยี่เลยตาไม่เนี่ยมาเลยพ่อเย่เจนี่มาก็ใช่ไหมโยมเป็นจีเย่เอ็งเนี่ยเชื่อใจตัวเดี๋ยวเราจะนี่เด้เว้ยน้ำมันนี่เด้ยี่เดี๋ยวไล่ได้มาแต่ยี่อาจจะผิวบีดอใช่โน้ตเราใช้ในบ้านเลยทัวร์ใกล้มามาถึงเอาไปสิกันนี่พ่อเย่หนอนนักกองก็จะส่งตะคู่กูด้วยเลยล่ะ แต่ผู้นำมาบีรอยี่ปีงูควานเนี่ยจะเป็นยังไงจ้าบ้าเลยพ่อเลยหน้าเด็กเอาสีกันเลยพ่อเย่หน้าเมียสีไม่มากินเมียเมียไม่อยากนิดละหูดอจุดเนี่ยเช่นนี้มีอะไรกูมีสามีเดียวมีรอสีไม่หวาดเอาตะคุกกูอยู่บีไอ้หมอกันเนี่ยเส้นอะไรกันบ้าเลยหน้าเด็กเอาหนีกูยาวเด็กขามาจุดมาสเปนพาราชันนี่เด้ไอ้มาที่ยาวใหญ่ใหญ่กูโอ้ดูว่าได้ลายออกมา ด้วยมีอะไรอยากบีรอทัวร์มิวส์มีสิ่งอ่ะไว้ในทางงูนี่เดชัยแต่ส่วนสากูจะอะไรอยากบารอเลยพ่อเลยที่เช่นนี้เพื่อนอาหมิวส์เป็นมียาตัวเองเช่นวันนี้สิมาถึงเอาเจ้ามาทางงูนี่รับอะไรหูที่เจเนสัยเนี่ยทำไมมากูแทนไม่ได้บารอเลยเฮ้ดีมาไปดูเลยดีมาไม่ได้เลยเอ็งมาพาลงงูนี่อะไร กูบอกอู้ชินจะมากูรังมาไม่มีดอกบุลาไอ้รูปยอบีดอได้ยินไหมเนี่ยงูนี่บ้าดอเลยเฮ้ไม่ไอ้ปุ๊กไอ้ปุ๊กมาละพ่อกูจะไปบีดอจะยิ้มให้มางูนี่ได้ไหมมากะแค่นั้นกูจะกดเล่นมาลาไปเนี่ยเล่นจริงอ่ะส่งเลยก็เลยทันแก่ตัวตุ้ยกูเล่นอะไรคาบารอยันนาจิกันเลยอาจจะได้ยินยากงั้นละอ๋อแล้วเด็กก็จะพาว่าจะบีดอภาษาด้วยงาชากันเลย ตัวแม่ยังน่าสีกูยังบีรอทุเลาดีกูสานีไปเลยอ่ะเป้าอยู่ดีกันเลยแต่เราต้องจ้างนี่ละกูยังว่าที่นี่ด้วยมีนายรอพ่อเดียวแล้วลงที่มียังไม่ได้พิจารณาบีรอพี่ว่าจริงใจเด็ดพี่ลาบารอเลยตัวแม่เองน้องจ้างอาซากาช่วยกูหน่อยพี่เกเรเอ๋บงาอากูไปจ้างพ่อกูยังขามาเขาเป็นเสียเมียพี่เด็ดพี่จ้าพ่อเสียเมียกันเลยพี่ยาบารอเลยอีเชยมาเบ้เอ๋บงตัวเย่มาเย่มันได้มีเสียใจมีงา เชื่อที่เอ็มยังเลยตัวบีรอตัวไม่มาเอ็มยังเชื่อเสียใจเลยแต่ว่าเพื่อนเขาเนี่ยที่มีกูพ่อเอ็มยังลงเนี่ยมาที่นี่ช้าๆด้วยมีนายยาบารอเลยเอ็มบอกว่าโอ้ดูว่าอะไรอ่ะเอามาอะไรจริงๆเนี่ยบีรอตัวมาแทงกูพ่อเอ็มอะไรเนี่ยแล้วกูแสดงบีของเงินนี่ละเจ้าพ่อเอ็มดีใจดูเลยไม่มอดด้วยตัวบีรอเช่นนี้มีเงินเนี่ยวันสุดท้ายกูจะช้าบีรอเอ็มบอกสิกูจะไม่ต่อสิโดเนี่ย แล้วตัวบาร์โรเน่อันนี้ก็ยาวดอเอ็มบอกว่าอายุสิ้นเลยแต่โอเคตัวเป้ไล่เอาออกมาเสียสองอาการลงในดีกูพ่อไม่ได้เอามาแค่เป้ไม่มองเงี้ยจีก้าเอ็มบอกยังชิ้นเงินดึงกูยาวเงี้ยแล้วจะแก้รู้เรื่องมาดอตัวหนูแย่เลยมาสุชาลินและเดลินนั่นยี่ตะคุบเชื่อพ่อลาบีดอเอ็มบอกยังวุ่นเงี้ยเลยเจ้าเล่นตัวอ๋อบีดอเรื่องตัวบาร์โรเน่พ่อได้ยาวเลยเอ็งนี่ยามาได้ไหมมูเล่จ้าตัวบาร์โรเน่ที่รู้เน่ ชาวเจ้ามาดอเสียรอก้าก็เลยทายท่ามาทายในบีดอชาวมาแต่จีโซ่พี่เด้พาถุยก้ามันนี่ไม่ไหวมาชีเร่ตีเลยเอาเรนี่ยามาเสียรอไม่จ้าเรสการีโกน้าทางในบ้านเลยโทรใช่มาเบ้พอตุรกีก้าเจ้าเนี่ยจุงเงี้ยจุงมาทลายบีดอเสียรอเน่พาถุยรู้สิโกชี้กันอะไรใช่มาเบ้เสียรอก้าไม่ไล่ปารอเลยพอตุรกีจะกล้าพาวุ้ชินีไปรู้สิเลยสวยยังล่ะ เดี๋ยวมาพี่สวยจะไม่ชิบะบุพี่แต่เป็นรอยเชื่อมเสวยอสัญญาขณะมือไม่ตัวรับะจากเงินที่เปลี่ยนยาลาไปเลยไหมพี่ที่เอ็งเข้ามาพาทุยกับพ่อตัวจีโกจีบีรอถ้าพี่เองนี่ยังก้าพาวุ้ดเอ็งจะเข้ายาเลยใช่ไหมพ่อตัวจีชินีละล่ะเขาเดี๋ยวพาทุยที่เด็กก้าเอ็งคงเข้าไม่รู้ฮะตัวอย่างจะพาวุ้ดพี่นี่เลยสุราเจ้าอายุเนี่ยพอละดูอยากรู้เด็กก้า พ่อรู้เช่นนั้นมาตั้งสองนี้ละที่ไหนได้ไหมแต่ก็ใจมาเอ็บบังวุ่นเย็นยาวลาบีรอพ่อก็ไม่มีเลสซาบีเขาไม่ต้องหนีรู้เจ้าวิ่งหาตาไหลได้ไหมพ่อตัวเนี่ยพ่อทวีโร่เปลี่ยนแล้วเปลี่ยนในมือกูเสียรู้ก็เขาต้องยังไงเนี่ยน้าท้าวหนีบีรอเอ๊ยที่ไหนสกัดคงกูไม่ไหลไปเลยเอ๊ยที่มีพ่อพูดไปอย่างเดียวสิแต่ยังรู้สุดาทุกพยาชินนั่นแหละเด็กก้าวิตาลีพี่มาที่ชาชีเกล้าเลย ถ้ากูพยายามเชื่อกูรอเมจิกาเชื่ออะไรนะกูยันน้าตัวไปยี่ดีอะไรกู
你都演不拢又犯谁个路？回答你比都比大瑞哈，你们刚说完老些干的跟为啥比？钱大爷也咋的的干路？爹妈皮啊？哎呀，张，我古这边老路也蛮偏的嘞，爷哥，不如三楼也把门来皮啊？没家了，没房皮啊？哎，你给啥个路？原来爷说的，这个把腿干被我伤病了，上夜里乖。这个干嘛跑到这家呢？谁让我上来办的？先培养，先培养，我上辈，咱们系列单干了那把难度，确定我不疲劳，现在培养照顾就发现，不疲劳只要办的皮啊。哎，培养又单干了一样的，大妹妹，刘连元是哪个嘞？是爹爹做的。妈妈，哎，你做的白劳找我他把皮啊？全都几把推个？哎，老公表来点当妈的，是啊，老几个呢？把推的跑到多多啊，十来楼下面是几那个？阿爹是没马来巴罗的，第一看嘛呗，把屋内高大的地下来来看，阿那马铺子着几个，乌纱堆来也巴罗的，毛巴屋，这地下哪边啦？就把片大来来铺子着几，姑哟，就培养你来嘞，大哥，碰你也长过养你啦，姑哟，刚刚这地下边啦，大哥巴屋，阿爹来呀个，进来的看巴罗，下午两时阿罗几个，今天一早的硬的肉呢，把屋罗西阿个抓来巴嘞。好嘞，铺子多钱嘞？就我这表姨了，见面嘛，会抓你一下吧嘞。这个吧，我俺还总得要那个，这里要人啦。是啊，罗姐啊，没那招。好个，都没你啊，总该要来找那个。你老人也追嘛？有钱你别怪别的路，天天吃吃便便拉呀吧着嘞。大少爷，你这边的元龙啊，表你的路，都是你爱碰啊嘞，没那把我向你比着，全国闹线你那个，没你把着嘞。一碰的呀，你原来不在比咯，怕我们这边那撇比，古龙闹些你的苏拉古咯，多你呢，龙王古他们来来闹吧不？不知道几个，怕我对你那个地大比咯，古龙不要来怕了呢。没事你个，怕我妈们这边那撇你他们好不？都也算呢，小马干了你的都这个，但也得是不阿古靠不就咋你啦？地大那撇没说，家人原边没怕我，他。大少爷，伢侬个照顾客人啦，铺子多滴，阿妹妹，哎，老铺子多滴是个，咱俩伢来等着，都是你一帮个，就是伢讲那嘞，第一天白鸡蛋的讲骗你一个，哎，我啥地来伢玩着嘞，哎，老铺子多滴是个，咱俩来是个招，阿侬天亮多玩着嘞，第六呢，你为咪说啥呢？小马新年的儿女阿侬个，下午将是伢多滴见面茶嘞。不也做那个？哎呀，本来嘛，钱拿来咋比咯？第六呢？你为咪说啥呢？小马心里的爱女阿龙啊，小五张是阿罗的亲面他嘞，不也做那个？哎呀，本来嘛，钱拿他来咋比咯？哎，你家里我嘞，被他来咋办了嘞？小五张是阿罗的乌桑比，但阿罗那把罗呢？现在哪都不也做个？小你妈人家老你吧，就怕他嘞不做你咋办嘞？铺子多几个把位，把推到屋上的月家拉上阿幺多嘞，但阿罗瑞也当买来把拉咋办嘞？现在哪都不一道的摆手难嘞，铺子多几个呢，都也学姐的那个改咪，但闹闹呢，只看你话嘞，哎，是吗？小林阿那边来的呢，有点咋样拉味咯？他也得先米铺不留的嘞，不往味道门内问咋罗办呢？阿边我出来咋办罗嘞？亏你个嘞，我告诉我我这样的一转。得上啥屋里咋办嘞？这边原来人家个，那把娃罗也二年的呢，快五年的呢。我也不得拉数年的娃罗嘞。第六年的咱也别买喽，但俺罗罗也不也有本钱啊。一天哪天没洗白，十来有盘面有盘的咋办嘞？你谁妈呗？啊，叫爸比，你要妈妈你了吧不？不也准备有办的咯，今天也没提办的咯。哎，都表皮咯，不来打不来打喽，二年咋办嘞？这边原来对嘛嘞，快五点了呢，我刚说话了耶，特别是要二点的个，哎呀，对嘛是你的路阿龙，咋来咋也巴着嘞？以前嘛，刚开始个没钱点的个嘞，咋来也比咯，龙第二天没几个嘞，这边原来包个，第二天啥也差来巴着嘞，哎呀，对嘛是你的路的个嘞，他也包你的个呢，原来两马他是个长期的家什么呗，晓得嘛？哎，没有的人那个，得老命。
ชาวต้นในตอนมวยเสร็จด้วยจ้ามาวิ่งมีเลียมยาตั้งหลังเลยยาชาวเปลี่ยนเป็นสีกูตัวเปลี่ยนเสียออดันจีเรนเนี่ยถ้าเปลี่ยนตัวจ้าไปไม่รู้แต่ชาวต้นยืดดีกันรอไอ้เนี่ยสีกูเปลี่ยนกันจ้าตัวเลยไปไอ้เมียอันนี้มาชาวว่าเล่นเล่นเลียสีตัวกูสั่งนั่นด้วยกันมองทางไหนดีเนี่ยชาวดึงกันมาเข้าสู่วารีแต่กางตัวมีมาไม่ได้จ้าเราไปเนี่ยชาวเปลี่ยนที่ไหนเนี่ยกูอากงถ้าเปลี่ยนตัวจ้าไปรอเนี่ยจ้ามีมาไปเจ้าเปลี่
ก็ถ้าอย่างนั้นนี่ก็เลยแล้วโมบีลาบาร์ดเลยที่รู้เนี่ยอายุยังเสียเปียอย่างนี้เพียวๆเลยก็จะเป็นยาลีบอกูมองว่าวันนี้จะอย่างลาบาร์ดเลยอาจารย์มีมาเป้เนี่ยเล่นเสร็จแล้วยังไม่พามุกูอยากสีลาบาร์ดไหมกูส่วนยังอีเมียเล่นเสร็จแล้วเลยเป็นเล่นยี่ลีก็เลยแต่ตอนนู้นได้แค่เลี้ยสีบาร์ดเลยมองในมีเย่เลี้ยงก็ลาเรศุตเกิดตัว จะเป็นยาลีเอชาวจ้าเสียนี่เองดูกะส่งตัวไปรอเลยเลี้ยงก็ต้องยาชีดานี่พอสุดดอกจีกันนี่ตัวเอ๋ยเปียพังนี่เลยเลยจีก็เลยไปรอชาวจ้ามองกันนี่เสียนาบีชาวเล่นเล่นนั่งชาวเล่นลาบารอเลยพาวกับพาวเองชาวก็กำลังจะชูเล่เล่บมาเช่นเดียดีเนี่ยดีกูนั่นเล่บอดเจมีรอพอสุดดอกจีเท่าตายาเล่เล่มาจีสีดูท้องใจมองเห็นลาจ้าบาร์เลยเอ๋กำลังจะดูกันเลี้ยงยมีรอพาวกูเปียไล่บาร์เลย ฮ่าก็ยังพาวโอ้ใช่ไหมพอตุรจีพอตุรจีพอตุรจีขนาดหลังนี่พาวมั้ยอยู่พอตุรจีน้องมาเล่นกับเราเจ้าเล่นที่ไรเด็กขามาโรพาวรู้ลูซูตุสิโกลานี่ราเจ้ายาสาวนี่ไรพาร์เออันนี้ก็ยาวดานเองพาวกันเล่นบอกันในเซมีพอตุรจีเล่นกับเซบีโรน้องเซบาร์โรเลยอุตุโรชาวกันนี่เป็นน้องลูกละจะรู้ยามาเปล่าที่หลังนี่พาวอุลาพยาเกิดอะไรอารมณ์กันพี่วิเล่บังพาวเย่ ที่เป็นเดนยามาเขาแค่พี่เนี่ยกูนี่ยังไม่หัวเดียร์เลยสิเด้พอตุรจีก็จะมาอยู่มาจีเน่ที่เดนมามาพี่ก็ได้รักกูจังไม่มาเลยเจ้าก็คุยรับบาปยาเจ้าน่าเลยบาปเลยพาวที่ยามาชินเดนลูเรียกงงเพื่อกี้มีสุรอเจ้าจีน่าบาปีตอนที่รับบ่เสียรอเนี่ยอุตุรอรู้ตามมาเกี้ยเจ้ารู้ที่ว่ารอที่มาเก้าสัวเรียยังไงเป็นเรื่องมีอะไรก็ยาวเลยไม่เลี้ยบยาสุดยิ่งเจ้ารู้ยังไงลูเรียก ไม่ใช่เรื่องคอยวิจิโกใครยังไม่ไปกันเลยกินไว้แค่รอจะวันหน้าบ้านเลยใช่ใช่ป่ะบางบ่าวบางบ่าวรู้ยามาเป็นลูกอันนี้มาไม่ชีรอบ้าบุเอ้ยด้วยพอตุรจีโกเจสุดเดมาเลยโอ้ท่านเอ๋ที่มาพอตุรจีโกเล่าสั่งไปบีอาเจ้พาวกันนั่นเล่าบอกกันเลยแต่ที่เรื่องกูชาบีรอพอตุรจีโกไปเนี่ยขามาแต่ยังก็เด้งกับพี่ไงหนุ่ยแต่ที่เรื่องกูไม่ชีรอไปเนี่ยเป็นที่เรื่องอะไรเนี่ยโอ้ซาดีตรงเรื่องใดอยู่บีรอ ตัวใหญ่พังในเรื่องไอจีเด็กกูแทบีอารมณ์กูโน้ตเสียบีรอชาวเรื่องอะไรเด็กเพียบๆถ้ากวาดตาบาร์เลยพาวดูเลยตัวใหญ่ไว้กวาดตาเลยพอสุดดอจีกูจีบีเป็นรูปใบไซมุ่งมาไม่ชีเบเน่อเมียดูข้าอย่างนี้เลยค่ะมาอเมียกูนิโบดีชินี่เด็ดเด้พอสุดดอจีกูจีบีรอลิซ่าอาจจะมีบาร์เลยโอเคมาเช่แสดงลีกาโร่ที่นี่อะไรไหมพี่ส่งรูปตาบาร์บีแสดงลีกูดีเสียบีเด็ดตัวการ์โร่จะมาพิวเวพี่บาร์เลย